매일 마늘 한 쪽, 진짜로 혈관을 씻어낸다고? 그 말, 근거 있습니다. 마늘엔 알리신이라는 성분이 들어있어요. 혈압 낮추고 콜레스테롤도 줄여줍니다. 심장병 위험? 뚝! 쉽게 말해, 마늘은 혈관 청소기 같은 존재. 기름때 낀 수도관 닦아내듯 우리 혈관도 매일 조금씩 세척되는 셈이죠. 게다가 마늘은 항암, 항균 작용도 합니다. 감기, 암세포, 세균. 마늘 앞에선 줄줄이 후퇴. 그런데 익히면 이 알리신이 거의 사라진다는 거 알고 계셨나요? 생으로 먹어야 효과가 진짜예요. 다만 위가 약하신 분은 잠깐 다져서 물에 담갔다가 드세요. 하루 한 쪽, 생마늘. 이건 그냥 식재료가 아니라 천연약입니다.